బోట్ నెక్ బ్యాక్ సైడ్ ఇది నెక్ అండి. మనం హ్యాండ్స్ ఇలా కట్ చేసుకుంటున్నాం, ఫ్రంట్ అలా బోట్ నెక్ వస్తుంది. ఇప్పుడు మనం ఐరన్ చేసుకోవాలి. ఫస్ట్ కోరున్న సైడ్ క్లాత్ ఇంకోవైపు కోరున్న క్లాత్ని డబుల్ ఫోల్డ్ చేసుకొని మొత్తం క్లాత్ని డబుల్ ఫోల్డ్ చేసుకోవాలి. ఐరన్ చేసుకోవాలండి నీట్గా. ఐరన్ చేసుకుంటే కటింగ్ నీట్గా వస్తుంది మనం పెట్టినదంతా. మొత్తం ఐరన్ చేసుకోవాలి. ఐరన్ అయిపోయిందండి. ఇప్పుడు సైజ్ బ్లౌజ్ తీసుకొని ఇది ఫ్రంట్ బ్యాక్ ఓపెన్ పెడుతున్నాను. డిజైన్ ఫ్రంట్ బ్యాక్ ఓపెన్ కదా, ఇది బ్యాక్ సైడ్ నుంచి లెంత్ తీసుకుంటున్నాం. షోల్డర్ నుంచి కింది వైపు లెంత్ 13.5 అండి. కింద స్టిచ్చింగ్ కోసం వదిలేసి పైన స్టిచ్చింగ్ కోసం వదిలేసి మార్క్ పెట్టాలండి. ఎక్స్ట్రా మార్క్ పావించు లైన్ గీసుకోవాలి. షోల్డర్ అవన్నిటికి నెక్ బోట్ నెక్కి 4 ఇంచ్ బ్రాడ్ పెట్టేసి డీప్ 2 ఇంచెస్ పెట్టాలి, లేకపోతే 3. బ్యాక్ సైడ్ 2 అన్నా 3 అన్నా పెట్టుకోవచ్చు. నేను 2 పెడుతున్నాను. ఇప్పుడు బ్రాడ్ ఏమో 4, 2 లెంత్ పెట్టేసి షోల్డర్ బోట్ నెక్ తీసుకోవాలి. షోల్డర్ పెట్టేసి తర్వాత లెంత్ హ్యాండ్ చంక వైపు లెంత్ 5.5 ఉంటుందండి. లేదా బ్లౌజ్తో మనం అలా మార్జిన్ చేసుకోవచ్చు. 5.5 వస్తుంది. పెట్టేసుకొని షోల్డర్ నుంచి లైన్ గీసుకోవాలి. మనం షోల్డర్ లెంత్కి నెక్ సైడు షోల్డర్ సైడు పావు ఇంచు మనం ఎంత స్టిచ్ చేస్తామో అంత వదిలేసి లైన్ గీసాను షోల్డర్ది. తర్వాత లెంత్ షోల్డర్ లెంత్ పెట్టాను. మళ్ళీ ఒకసారి చూపిస్తున్నాను సైజ్ బ్లౌజ్తో. అది 5.5 ఉంటుందండి. తర్వాత ఆ మధ్యలో 1.5 పెట్టి రౌండ్ గీసుకోవాలి. చంక రౌండ్ కోసము 1.5 పెట్టాము. ఈ లూజ్ నడుము లూజ్ 4 మడతలు పెట్టి మార్క్ చేసుకోవాలి. తర్వాత బ్యాక్ సైడ్ డాట్ ఉంటుంది కదా, ఆ డాట్ కోసం మళ్ళీ సైడ్ స్టిచెస్ ఉంటాయి కదా, ఆ వేస్ట్ క్లాత్ కోసం అది చంక నుంచి లైన్ గీసేయాలి. గీసేసి ఇది మిడిల్లో షోల్డర్ మిడిల్లో డాట్ అన్నాను కదా, ఆ డాట్. తర్వాత బ్యాక్ ఓపెన్ ఎంత ఉంది మనది కింద నడుము దగ్గర బ్యాక్ సైడ్ ఉన్నదాన్ని మార్జిన్గా పెట్టుకోవాలి. మనకి నెక్ డీప్ ఎంత కావాలో అంత పెట్టేసి అది లైన్ గీసుకోవాలి. మనము కొంతమంది 2 పెట్టుకుంటారండి బ్లౌజ్కి బ్రాడ్. 2.5 కూడా పెట్టుకోవచ్చు. 2.5 పెట్టాను నేను. 2.5 పెట్టి పైన మనం బోట్ నెక్కి కొంచెం కిందికి అది 2.5 పెట్టి లైన్ గీసేసుకోవాలి. గీసేసుకున్న తర్వాత మనకి ఏ నెక్ డిజైన్ కావాలో అది. ఇప్పుడు నేను ఈ నెక్ డిజైన్ చెప్పాను కదా, అందుకే ఈ నెక్ వచ్చేలా గీసాను. ఆ 2.5కి అవుట్ సైడ్గా గీసుకున్నాను, ఎందుకంటే కొంచెం బ్రాడ్ వస్తుంది. 2.5 లోపల సైడ్ మనం గీసుకుంటే దగ్గరికి వస్తుంది, బ్రాడ్నెస్ తక్కువ ఉంటుంది. అందుకోసమే 2.5కి అవుట్ సైడ్ గీసానండి. ఈ లైన్ మొత్తం మనం కట్ చేసుకోవాలి. ఇప్పుడు మార్క్ చేసుకున్న లైన్ మొత్తం కట్ చేసుకోవాలి. కటింగ్ చేసేసి ఇప్పుడు కటింగ్ చేసాక క్లాత్ మిగిలిన క్లాత్ వైపు మనం బ్యాక్ది తీసుకొచ్చి బ్యాక్ కటింగ్ చేసాం కదా, అది క్లాత్ మనం మిగిలిన క్లాత్ మీద పెట్టాలి. క్లోజ్ సైడ్ ఫ్రంట్ క్లోజ్ కదా, అందుకే మడత ఉన్న సైడ్ మనం పెట్టాలి. ఫ్రంట్ నీట్గా పెట్టేసి ఇప్పుడు ఆ బ్యాక్ దగ్గర నెక్కి మనం కట్ చేసాం కదా, అక్కడ మార్క్ పెట్టేసేయాలి. పెట్టేసి ఇటు షోల్డరు ఆ చంక ఆ లైన్ మొత్తం సేమ్ గీసేసుకోవాలి. గీసేసిన తర్వాత ఈ బ్లౌజ్ బ్యాక్ తీసేయాలి. తీసేసి ఆ బ్రాడ్ దగ్గర డాట్ పెట్టాం కదా, అది నేను 4 పెడుతున్నానండి.
4 ఎందుకు అంటే నాకు కొంచెం డీప్ కావాలనేసి పెట్టుకుంటున్నాను. కొంచెం పైకి పెట్టుకోవాలనుకుంటే మీరు 3 పెట్టుకోవచ్చు, 2 పెట్టుకోవచ్చు. 2 అయితే మరీ పైకి వస్తుంది, 3 అయితే కొంచెం కిందికి వస్తుంది. 4 కరెక్ట్గా ఉంటుంది. 4 కంటే ఎక్కువ పెట్టుకోవద్దు బోట్ నెక్ ఎప్పుడైనా. అలా గీసేసాక ఈ మిడిల్లో మనము 1 పెడితే రౌండ్ నెక్ లాగా వస్తుందండి, అందుకే 1 పెట్టొద్దు, 2 పెట్టుకోవాలి. 2 పెట్టేసి ఆ 2కి ఇలా డాట్కి టచ్ అయ్యేలా లైన్ గీసేసుకోవాలి. అదే బోట్ నెక్. బోట్ నెక్ ఎప్పుడు ఆ షేప్లోనే ఉంటుంది, స్ట్రైట్గా వచ్చినట్టు వస్తుంది. అలా పెట్టుకోవచ్చు మనము, లేకపోతే ఇలా 3.5 2 నేను 4 పెట్టాను. 2 3 4 ఏదైనా పెట్టుకోవచ్చు. తర్వాత బ్లౌజ్లోని ఫ్రంట్ భాగాన్ని మనం నెక్ డీప్ దగ్గర నుంచి షేప్ పట్టీ ఉంటుంది కదా, ఆ షేప్ పట్టీ వరకు పట్టుకొని మార్క్ చేసుకోవాలి. షేప్ పట్టీ వరకు మార్క్ చేసుకొని ఆ షేప్ పట్టీ మార్క్ కంటే 1 ఇంచ్ ఎక్స్ట్రా పెట్టుకోవాలి, ఎందుకంటే డాట్స్ కోసం. తర్వాత షోల్డర్ మిడిల్ పట్టుకొని ఫ్రంట్ పెద్దది డాట్ ఉంటుంది కదా, ఆ డాట్ పట్టుకొని మార్క్ చేసుకోవాలి. షోల్డర్ నుంచి ఫ్రంట్ డాట్ వరకు మళ్ళీ కొంచెం స్టిచెస్కి పెట్టుకోవాలి. ఇప్పుడు సేమ్ అటు సైడ్ కూడా అలానే మన ఫ్రంట్ది భాగం ఎక్కడి వరకు ఉందో షేప్ పట్టి తీసేసి చేయి కింది నుంచి అక్కడి వరకు పెట్టుకొని మళ్ళీ స్టిచెస్కి ఒక 1/2 ఇంచ్ ఎక్స్ట్రా పెట్టుకోవాలి. ఈ 3 డాట్స్ని యాడ్ చేసేస్తే కింద షేప్ వచ్చేస్తుంది. సేమ్ బ్యాక్ సైడ్ ఎలా పెట్టి కట్ చేసామో చంక భాగము అలానే కట్ చేసేసుకోవాలి. ఫ్రంట్కి అదే పెట్టి మార్క్ చేసుకుంటాం కదా, అదే మార్క్ని కట్ చేసేసుకోవాలి. ఇది వీడియో తీసేటప్పుడు కట్ అయిందండి, అందుకోసమే నేను చెప్తున్నాను మీకు. సేమ్ బ్యాక్ పార్ట్ మాత్రం ఎలా పెట్టామో అలానే కట్ చేయాలి. చంక అది 3.5 పెట్టుకోవాలండి. కింద 3.5 పెట్టి అది మిడిల్ డాట్ కోసం చంక దగ్గర నుంచి ఒక డాట్, సైడ్ నుంచి ఒక డాట్ పెట్టేసి ఇది షేప్ అంతా కట్ చేసేయాలి. ఫ్రంట్ షేప్ ఇలా వస్తుందండి. మార్క్ చేసుకున్నాను, ఇటు అదే డాట్స్, ఇటు కూడా మార్క్ చేసుకున్నాను. మిడిల్ ఓపెన్ చేయొద్దు, సేమ్ మిడిల్ ఓపెన్ చేయొద్దు, అది అలానే ఉంచాలి. బ్యాక్ది ఉంటుంది కదా, ఇప్పుడు బ్యాక్ది చూపిస్తాను. బ్యాక్ తీసుకొని దాన్ని బ్యాక్ సైడ్ మిడిల్ దాన్ని కట్ చేసేసుకోవాలి. కట్ చేసుకొని ఇలా వస్తుంది ఓపెన్. అంతే అండి, ఫ్రంట్ బ్యాక్ అయిపోయింది. ఇప్పుడు షేప్ పట్టి మనం చేసుకోవాలి. షేప్ పట్టికి మనం మిగిలిన క్లాత్ని తీసుకొని దాన్ని 4 మడతలుగా పెట్టుకొని 4 పీసెస్ ఉంటాయి, అవి 4 ఫోల్డింగ్స్. క్లోజ్ ఉన్న వైపు మనం మిడిల్ది షేప్ పట్టిది మిడిల్ది తీసుకోవాలి. ఆ లెంత్ ఎంతవరకు ఉందో కింద స్టిచెస్కి వదిలేసి పెట్టాలి. కింద మనం ఎంత స్టిచ్కి పట్టుకుంటామో క్లాత్ని దాన్ని బట్టి కింద క్లాత్ వదిలేసేయాలి, మార్క్ చేసుకోవాలి.
అది చూడండి, అది ఎంత వరకు ఉంది కదా, అది పెట్టేసి దానంత మార్క్ పెట్టి కొంచెం ఎక్స్ట్రా స్టిచ్చింగ్ కోసం సేమ్ మిడిల్లో ఎంత వరకు ఉందో అది పెట్టేసి కింద స్టిచెస్కి వదిలేసేయాలి, పైన స్టిచెస్కి పెట్టాలి. సేమ్ చివరన కూడా ఇప్పుడు ఈ 3 డాట్స్ని యాడ్ చేసి కట్ చేసేసుకోవాలి. షేప్ బట్టి షేప్ వచ్చేలా చూసుకోవాలి. పైన కట్ చేశాక కింద కూడా సమానంగా కట్ చేసుకోవాలండి. ఒక్కొక్కసారి క్లాత్ ఎక్స్ట్రా ఉంటాయి, ఆ క్లాత్ని చూసి మనం కట్ చేసుకుంటే సమానంగా అయిపోతుంది. ఓపెన్ చేయలేదు, అలా వస్తుంది. ఓకేనా, ఇవి 4 పీసులు అండి. 4 పీసులు అంటే 2 వైప్సే వస్తుంది. ఇప్పుడు ఒక పేపర్ తీసుకొని హ్యాండ్స్ కోసము దాన్ని ట్రయాంగిల్ షేప్లో ఫోల్డ్ చేసుకోవాలి. ట్రయాంగిల్ షేప్లో, సమోసా షేప్లో ఫోల్డ్ చేసుకోవాలి. ఫోల్డ్ చేసుకొని దాని లెంత్ మొత్తం ఎంత పొడవు ఉందో చూసుకోవాలి. ఆ చివరి నుంచి ఈ చివరి వరకు టేప్తో లెంత్ ఎంత వరకు ఉందో మనం చూసుకోవాలి. (23) ఉంది. 23లో హాఫ్ ఎంత అండి? 26 ఉంది కదా, 23 కాదు, 26 హాఫ్ 13 వస్తుంది. 13 కదా, 13కి మార్జిన్ చేసుకోవాలి. 13కి లైన్ గీసుకొని డాట్, అది దానికంటే ఒక 1 ఇంచ్ కిందికి ఇంకో మార్క్ వేసుకోవాలి. వేసుకున్నాం కదా, వేసుకున్నాక మనం బ్లౌజ్ కట్ చేసుకున్న దాన్ని బ్యాక్ సైడ్ది హ్యాండ్ది రౌండ్ ఉంటుంది కదా, ఆ రౌండ్ మనం 1 ఇంచ్ మార్క్ పెట్టుకున్నాం కదా ఎక్స్ట్రా, అక్కడ పెట్టేసి ఆ రౌండ్ షేప్ కోసం అండి, ఆ షేప్ హ్యాండ్ రౌండ్ షేప్ కోసము ఆ 1 ఇంచ్ మార్క్ షోల్డర్ పై వైపు, కింది వైపు, చంక వైపు ఇది మార్క్ వేసుకోవాలి. మార్క్ వేసుకొని మామూలుగా మనం మిడిల్ది మార్క్ ఉంటుంది కదా, ఫస్ట్ 13 పెట్టాం చూడు, ఆ 13 దగ్గర నుంచి మనం లెంత్ మనం ఎంత కావాలనుకుంటున్నామో అంత, నేను 9 అనుకుంటున్నా, 9 లేకపోతే 10 పెడుతున్నాను స్టిచెస్తో సహా. 10 అలా చుట్టూ 10 పెట్టేసుకోవాలి. అదే మార్క్ మిడిల్లో 13 పెట్టినాం కదా, అక్కడి నుంచి చూసుకోవాలన్నీ 10 పెట్టి ఆ డాట్స్ అన్నీ యాడ్ చేసుకుంటూ సర్కిల్ షేప్ గీసుకోవాలి. ఇప్పుడు ఈ కింద రౌండ్ మళ్ళీ పైన సర్కిల్ రౌండ్ కట్ చేసుకోవాలి. టెన్ ఇంచ్ అండి, చూపిస్తున్నాను మళ్ళీ 10 అలానే పెట్టేసుకోవాలి. 1 ఇంచ్ ఎక్స్ట్రా పెట్టుకున్న దగ్గర నుంచి కట్ చేసుకోవద్దు. మనం మార్క్ వేసుకుంది అటువైపు చిన్నదాన్ని చంక వైపు యాడ్ చేసుకోవాలి. ఇది ఒరిజినల్ క్లాత్. ఫస్ట్ ఒకవైపు కోర్ ఉన్న సైడ్ ఫోల్డ్ చేసి 4 మడతలు సమోసా షేప్లో పెట్టుకొని ఇప్పుడు కట్ చేసుకున్న పేపర్ని మనం క్లాత్ మీద వేసుకుంటే వస్తుంది.
ఎందుకు ఇలా కట్ చేస్తున్నామంటే డైరెక్ట్ క్లాత్ మీద కట్ చేసే కంటే మనం ఒక పేపర్ యూస్ చేసి కట్ చేస్తే కరెక్ట్గా వస్తుంది. మనకు మిగిలిన క్లాత్లో కూడా బ్యాక్ ఫ్రంట్ వచ్చేలా మనం ఎక్కడైనా వేసుకోవచ్చు ఈ పేపర్ని. అందుకే ఇలా కట్ చేస్తున్నాం. ఇప్పుడు సేమ్ ఈ మార్క్ పైన సర్కిల్ మార్క్ వేసేసి కట్ చేసుకోవాలి. నేను ఈ బ్లౌజ్ స్టిచ్చింగ్ చేసింది కింద లింక్ ఇస్తానండి. ఓకేనా, ఇప్పుడు ఆ సర్కిల్ని ఆ పైన సర్కిల్ని కట్ చేసేసుకోవాలి. కటింగ్ అయిపోయాక మిగిలిన క్లాత్లో మనం ఒకవైపు ఫ్రంట్ ఒకవైపు బ్యాక్ షేప్ పట్టి వేసేసుకొని కటింగ్ చేసేసుకోవాలి. ఫ్రంట్ నేను ఫోల్డింగ్ ఉన్న సైడ్ వేసాను, ఎందుకంటే ఫ్రంట్ ఓపెన్ ఉండొద్దు కాబట్టి ఓపెన్ లేని సైడ్ పెట్టాను. బ్యాక్ ఏమో ఓపెన్ ఉన్న సైడ్ పెట్టాను. షేప్ పట్టి మిగిలిన ప్లేస్లో పెట్టేశాను. అంతే అండి. థ్యాంక్స్ ఫర్ వాచింగ్.